పక్షులు అద్భుతమైన గూళ్ళను నిర్మిస్తాయి. ఈరోజు మనం మాట్లాడుకునే అంశం ఏమిటంటే 5 రకాల పక్షుల గూళ్ళు గురించి. 1. ఇంజనీర్ పక్షి. దీని అసలైన పేరు రీపోహస్ హార్నియో. ఇది అర్జెంటీనా దేశం యొక్క జాతీయ పక్షి. ఈ పక్షి తన గూడును బురద మరియు గడ్డితోనూ నిర్మించుకుంటుంది. ఈ పక్షి గూడులోనికి వెళ్ళటానికి సరిపోయేలాగా ద్వారమును తయారు చేసుకుంటాయి. దీనివల్ల ఇతర పక్షుల నుంచి వాటిని అవి కాపాడుకుంటాయి. ఈ పక్షి తను నిర్మించిన గూడిని ఒక్కసారి మాత్రమే వాడుకుంటుంది. ఆ తరువాత ఆ గూడిని ఇతర పక్షులు వాడుతాయి. 2. లిటిల్ గ్రిప్స్. ఈ పక్షి యొక్క పొడవు కేవలం 10 అంగుళాలు మాత్రమే. ఈ పక్షి నీటిలో ఉన్నటువంటి జీవులను తిని జీవిస్తుంది. ఈ పక్షి తక్కువ నీరు కలిగిన నదిలో కానీ సరస్సులో కానీ గూడును నిర్మించుకుంటుంది. ఈ పక్షి తన గూడిని గడ్డితోనూ మరియు పుల్లలతోనూ నీటి మీద తేలియాడేలాగా నిర్మించుకుంటుంది. 3. గ్రేట్ హార్న్బిల్. ఈ పక్షులు ఇండియాలోను, నేపాల్లోను మరియు భూటాన్లోను మాత్రమే జీవిస్తాయి. వీటి యొక్క ముక్కు గట్టిగా వంపు తిరిగి పొడవుగా ఉంటుంది. ఈ పక్షులు చెట్ల యొక్క తొర్రల్లోని తన గూడుని నిర్మించుకుంటాయి. వీటి యొక్క గూళ్ళు చిన్న ఖాళీని వదిలి మిగిలిన భాగం అంతా బురదతో కప్పబడి ఉంటుంది. ఈ చిన్న ఖాళీ ద్వారా గాలి మరియు ఆహారమును లోపల గుడ్ల మీద ఉన్న ఆడపక్షికి మగపక్షి అందిస్తుంది. ఆడపక్షులు పిల్లలు పూర్తిగా ఎదిగే వరకు గూళ్ళ నుండి బయటికి రావు. 4. టైలర్ పక్షి. పిచ్చుకలాగా ఉండే ఈ పక్షులు సాధారణంగా అడవుల్లోనూ మరియు తోటల్లోనూ కనిపిస్తాయి. ఇవి వాటి గూటిని చెట్టు యొక్క తొర్రల్లో చేసుకుంటాయి. ఇవి ఆకుల యొక్క అంచులలో రంధ్రములు చేసి సాలిగూడుతో వాటి గూడులను నిర్మిస్తాయి. వీటి యొక్క గూళ్ళు కోనులాగా కనిపిస్తాయి. ఆకులను గూళ్ళుగా తయారు చేసుకుంటాయి కాబట్టి వీటిని టైలర్ బర్డ్స్ అని అంటారు. 5. బాల్డా ఈగల్. వీటి యొక్క గూళ్ళు 9 అడుగుల వెడల్పు మరియు 20 అడుగుల లోతును కలిగి ఉంటాయి. ఈ పక్షులు తమ యొక్క గూళ్ళను పొడవు చెక్కలతోనూ మరియు ఎండి గడ్డితోనూ ఎత్తైన చెట్ల మీద వీటి గూళ్ళను నిర్మించుకుంటాయి. ఈ పక్షులు తమ యొక్క పిల్లలను గూళ్ళలో సరిగా పెంచగలిగితే ప్రతిసారి అక్కడే గుడ్లు పెట్టి అతుకుతాయి. కాబట్టి ఈ పక్షులు అన్నీ ఒక దగ్గరే కనిపిస్తాయి. వీటి యొక్క అతిపెద్ద గూడు ఫ్లోరిడాలో ఉంది. దీని యొక్క బరువు సుమారు 2 టన్నులు ఉంటుంది. మీరు మరిన్ని వీడియోలు చూడడం కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి మరియు బెల్ ఐకాన్ ప్రెస్ చేయండి.